자, 오늘의 컨텐츠 인사부터 할까요? 오프닝부터. 자, 중국신 초린의 시청자 반갑습니다. 오늘은 토깨비 노래자랑, 오늘 시청자분들의 노래를 들으면서 오늘 노래자랑을 한번 컨텐츠를 진행을 해보려고 합니다. 1등 분께는 제가 어마어마한 상금의 값어치가 있는 토깨비의 뽀뽀를 드리도록 할 거고요. 그냥 하면 재미가 조금 없을 것 같아서 오늘 여러분들께서 투표 기능 해가지고 1번은 더 듣자, 2번은 자르자, 이런 식으로 해서 여러분들 그냥 채팅으로 1 치고 2 치고 이런 식으로 그냥 치시면 돼요. 자, 그러면 제가 방을 파도록 할 테니까 여러분들께서 방 들어오시면 되겠습니다. 자, 들어오세요. 내문서님, 노래 부르러 오셨나요? 탈락입니다. 예. 그리고 이거 모바일로도 되니까 모바일로 하실 분들은 모바일로도 하시면 되겠습니다. 자, 그러면 처음 시작하기 전에 주최자가 노래 한 곡을 뽑아야겠죠? 주최자가 한 곡 뽑아드리도록 하겠습니다. 자, 갑니다. 튕겼어요? 야, 튕겨. 자, 갑니다. 요요요 토깨비가 랩한다. 토깨비가 랩한다. 토깨비가 랩한다. 토깨비. 야, 어우, 못 들어주겠네. 야. Don't walk away, I'm falling down. 깊어져만 가는 밤하늘, 별빛은 여전히 그 자리 그대를 기다리죠. 한참을 말하지 않아도 나는 나. 예? 뭐라고? 야. 아니, 아무도 없어? 아니, 왜 아무도 없는 거야? 신청을 왜 아무도 안 하는 거야? 야, 근데 이거 오늘 컨텐츠 아무도 안 오면은 망하는 거 아니냐? 임지훈 씨. 임지훈 씨. 임지훈 씨. 얘는 들어와 놓고서는 다른 방송 보고 있네. 야.